Welcome to Sunday School. Hi children, praise the Lord. Welcome to Sunday School. Are you ready? Okay, let's go. Hi children, praise the Lord. Ela unnaru andaru, baagunnara? Pillalu, mari holidays lo em chestunnaru andaru? Baaga aadukuntunnara? Pillalu, మరి ఇక హాలిడేస్లో ఆడుకోవటం మాత్రమే కాదు, ఏం చేయాలి? ప్రతిరోజు మనము బైబుల్ చదవాలి, సండే స్కూల్ సాంగ్స్ నేర్చుకోవాలి. మరి ఎపిసోడ్స్లో చాలా సాంగ్స్ ఉన్నాయి కదా మన సండే స్కూల్ సాంగ్స్, అవన్నీ మీరు నేర్చుకోవాలి. అలాగే మీకు ఇంకా ఫ్రీ టైం ఉన్నప్పుడు మరి ప్రతి ఎపిసోడ్లో మనం యాక్టివిటీస్ ఇచ్చాం కదా, సో ఆ యాక్టివిటీస్ కూడా చేసి చక్కగా మీ యొక్క షోకేస్లో పెట్టుకొని డెకరేట్ చేసుకోండి. ఓకేనా? ఈ యొక్క హాలిడేస్లో ఎక్కువ సమయం మనం ఏం చేయాలి? దేవునితో గడపాలనా. ఓకేనా? సో ఈరోజు మన సండే స్కూల్ ప్రోగ్రామ్ని మనము స్టార్ట్ చేసుకుందామా? మరి మీరందరూ రెడీగా ఉన్నారా? కూర్చున్నారా అందరూ? ఓకే చిల్లన్, మరి అందరూ మోకరించండి, చేతులు జోడించండి, కళ్ళు మూసుకోండి. స్తోత్రం తండ్రి, స్తోత్రం నాయన, పరిశుద్ధాత్ముడా, యేసయ్య గొప్ప తండ్రి, నిన్న నేడు రేపు ఏకరీతిగొండు దేవా, నీకు స్తోత్రాలయ్యా. సజీవులకలో మమ్మల్ని ఉంచిన దేవా, నీకు స్తోత్రాలు. ఈ భయంకరమైన పరిస్థితుల్లో ప్రభు ఎంతోమంది మరణిస్తుండగా తండ్రి, ప్రతి ఒక్క చిన్న బిడ్డను మీరు కాపాడుతూ భద్రపరుస్తూ తండ్రి నాయన, మీరు ఇస్తున్న ఆయుష్ని బట్టి, ఆరోగ్యాన్ని బట్టి నీకు స్తోత్రాలు తండ్రి నాయన. ఈ యొక్క సమయంలో యొక్క సండే స్కూల్లో మీరు ఉండమని, ఆదరించేంత వరకు మీరు మాత్రమే మహిమ పొందమని కోరుతూ యేసు నామములో అడిగి వేడుకొని ప్రార్థిస్తున్నాం తండ్రి, ఆమేన్. పిల్లలు మరి అందరు లేచి నుంచోండి, ఈ యొక్క టైంలో మనము సాంగ్స్ పాడదాం. ఓకేనా? Assuming that I'm a cat. If I'm a cat, I will praise my Lord. I will say meow meow. Thank you, Jesus. Meow, meow, meow. Meow, meow, meow. What if I'm a cow? If I'm a cow, I will praise my Lord. I will say moo, moo. Thank you, Jesus. Moo, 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 moo. Now, what if I'm a lion? If I'm a lion, I will praise my mouse. If I'm a mouse, I will praise my Lord. I will say squeak, squeak. Thank you, Jesus. Squeak, squeak, squeak. Squeak, squeak, squeak. And what if I'm a duck? If I'm a duck, I will praise my Lord. I will say quack, quack. Thank you, Jesus. Quack, quack, quack. Quack, quack, quack. As long as I live, I will praise my Lord. I will say, oh God, thank you, Jesus. Thank you, Lord. Thank you, Lord. Assuming that I'm a cat. If I'm a cat, I will praise my Lord. I will say, meow, meow. Thank you, Jesus. Meow, meow, meow. Meow, meow, meow. What if I'm a cow? If I'm a cow, I will praise my Lord. I will say moo moo. Thank you, Jesus. Moo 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 moo. Now, what if I'm a lion? If I'm a lion, I will praise my Lord. I will say rah rah. Thank you, Jesus. Rah rah rah. Rah rah rah. What if I'm a mouse? If I'm a mouse, I will praise my Lord. I will say squeak, squeak. Thank you, Jesus. Squeak, squeak, squeak. Squeak, squeak, squeak. And what if I'm a duck? If I'm a duck, I will praise my Lord. I will say quack, quack. Thank you, Jesus. Quack, quack, quack. Quack, quack, quack. பெரிய பாவம் செய்தாலும் நம் தேவன் நம்மை பார்க்கிற இதை என்றும் மறவாதே.
நம் தேவன் நம்மை பார்க்கிறார். இதை என்றும் மறவாதே. இருந்தாலும் எழுந்தாலும் நடந்தாலும் ஓடினாலும் வழிகளை அவர் அறிகிறார். இருந்தாலும் எழுந்தாலும் நடந்தாலும் ஓடினாலும் வழிகளை அவர் அறிகிறார். வலப்பக்கம் சாய்ந்தாலும் இடப்பக்கம் சாய்ந்தாலும் வலப்பக்கம் சாய்ந்தாலும் இடப்பக்கம் சாய்ந்தாலும் நம் தேவன் நம்மை பார்க்கிறார். இதை என்றும் மறவாதே. நம் தேவன் நம்மை பார்க்கிறார். இதை என்றும் மறவாதே. இருந்தாலும் எழுந்தாலும் நடந்தாலும் ஓடினாலும் வழிகளை அவர் அறிகிறார். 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 ఈరోజు ఒక మంచి లెసన్ మనం నేర్చుకుందాం, ఓకేనా? సో లాస్ట్ వీక్ మనం ఏం నేర్చుకున్నాము? మీలాంటి ఒక బాబు గురించి నేర్చుకున్నాం కదా. ఎవరు ఆ బాబు? పేరేంటి? ఇస్సాకు. ఓకే, మరి అంతకుముందు వీక్ ఏం నేర్చుకున్నాం మనము? మీలాంటి మరొక బాబు గురించి నేర్చుకున్నాం. ఎవరు? సమూయేలు. వీళ్ళిద్దరి గురించి మనం నేర్చుకున్నాం కదా. యాక్టివిటీస్ కూడా మీరు చాలా బాగా చేశారు కదా పిల్లలు. సో ఈరోజు మరొక బాబు గురించి నేర్చుకుందాం, ఓకేనా? మరి ఈ యొక్క బాబు ఎవరో తెలుసా? కింగ్. ఈ బాబు పెద్దన తర్వాత కింగ్ అయ్యాడు. మరి గుర్తుపట్టారా ఈ బాబు ఎవరో? మీలో చాలామందికి బాయ్స్కి నేను కింగ్ లాగుండాలి, గర్ల్స్కి అయితే నేను క్వీన్ లాగుండాలి అని అనుకుంటూ ఉంటారు కదా పిల్లలు. మరి ఈ బాబు కింగ్ ఎలా అయ్యాడో మరి ఈ దినాన మనం తెలుసుకుందాం, ఓకేనా? ఈ యొక్క బాబు వాళ్ళ యొక్క డాడీ పేరు ఏంటి అంటే ఎషయి. ఎషయి కుమారుడు ఈ యొక్క బాబు. 8 మంది పిల్లలు ఈ యొక్క ఎషయికి ఉన్నారు. అందులో అందరికన్నా చిన్నవాడు నేను చెప్పబోయే బాబు. గెస్ చేశారా ఆ బాబు నేము ఎవరు? దావీదు. ఎస్, కరెక్ట్. ఈ యొక్క దావీదు గురించి మనం నేర్చుకుందాం. ఈ యొక్క దావీదు ఏం చేస్తూ ఉండేవాడు అంటే, ఈ యొక్క దావీదు గొర్రెలు మేపుతూ ఉండేవాడు. అంటే గొర్రెలు కాపరి. ఈ యొక్క దావీదు వాళ్ళ ఇంట్లో చాలా గొర్రెలు ఉండేవి. అయితే వాళ్ళ డాడీ ఏం చెప్పేవాడంటే, దావీదు నువ్వేం చేస్తావంటే ఈ గొర్రెలన్నిటిని తీసుకెళ్ళిపోయి మరి వీటినన్నీ మేపి మరి సాయంత్రము తీసుకొని రా అని చెప్పి గొర్రెలన్నిటినీ మరి దావీదుకి ఇచ్చేవాడు. ఈ యొక్క దావీదు చక్కగా వాళ్ళ డాడీ ఇచ్చిన గొర్రెలన్నీ మరి వాటన్నిటినీ ఆహారం పెడుతూ మేపుతూ వాటిని కాస్తూ ఉంటాడు నాన్న. మధ్య మధ్యలో గొర్రెలు మేపుతున్నప్పుడు ఎలుగుబంట్లు వచ్చేవి. అమ్మో, సింహాలు వచ్చేవి. సింహం అన్నా ఎలుగుబంటి అన్నా మీకు భయం కదా పిల్లలు. అయితే మీలాంటి బాబు ఏం చేశాడో తెలుసా? ఆ సింహము ఆ యొక్క ఎలుగుబంట్లు ఇవన్నీ వచ్చి ఈ యొక్క గొర్రెల్ని తీసుకెళ్ళిపోవడానికి వస్తున్నప్పుడు ఈ యొక్క దావీదు ఏం చేశాడో భయపడి పారిపోయి వెళ్ళిపోలేదు ఇంటికి. డేర్గా వెళ్ళిపోయి ఆ యొక్క సింహాన్ని నోరుని పట్టుకొని చీల్చేసాడు పిల్లలు. వామ్మో, చూసారా ఎంత డేర్ పర్సనో. మరి సింహం అంటే అది ఎక్కడో జూలో ఉంటే బయట నుంచి అని చూస్తున్నాం మనకి చాలా భయం వేస్తుంది కదా. అది ఒక్కసారి అరిసిందంటే భయపడిపోతాం కదా. కానీ ఈ యొక్క దావీదు చూసారా, ఆ సింహము ఈ యొక్క గొర్రెల్ని వీటిని తినటానికి వస్తున్నప్పుడు వెంటనే దాంతో పోరాడి ఆ యొక్క ఎలుగుబంటుల్ని సింహాల్ని ఆ యొక్క నోరుని పట్టుకొని ఇట్లా చీల్చి వేసేవాడు. అంత డేర్ పర్సన్ ఎవరు? ఈ యొక్క దావీదు. ఈ డేర్ ఎవరు ఇచ్చారు దావీదు కంటే? దేవుడు ఇచ్చాడు నాన్న. ఈ యొక్క దావీదు ఎప్పుడు కూడా భయభక్తులుగా ఉండేవాడు. మరి ఎవరైతే భయభక్తులుగా ఉంటారో వాళ్ళు ధైర్యవంతులుగా ఉంటారు. ఏసయ్య వారికి ధైర్యాన్ని ఇస్తాడు పిల్లలు. ఇట్లా గొర్రెలు మేపుతూ ఈ యొక్క బాబు ఉంటూ ఉండేవాడు. అయితే ఒకసారి ఏం జరిగింది అంటే, వాళ్ళ డాడీ ఏం చేశాడంటే, ఎషయి మరి దావీదును పిలిచి, మరి మీ అన్న వాళ్ళందరూ అక్కడ ఉన్నారు, వాళ్ళకి వెళ్ళి మరి భోజనం తీసుకొని వెళ్ళి ఇచ్చేసిరా అని చెప్పి దావీదుకు చెప్తాడు. అయితే సరే డాడీ అని చెప్పి ఈ యొక్క దావీదు ఆ వాళ్ళ డాడీ ఇచ్చిన యొక్క ఆహారాన్ని తీసుకొని వాళ్ళ యొక్క అన్నల దగ్గరికి వెళ్తాడు నాన్న. వాళ్ళ అన్నలు మరి వాళ్ళకి ఆహారం ఇద్దామని చెప్పి వాళ్ళ అన్నల దగ్గరికి వెళ్తాడు. అక్కడికి వెళ్ళినప్పుడు అక్కడ వారందరూ యుద్ధానికి సిద్ధపడుతున్నారు. యుద్ధం తెలుసా మీకు? వార్, ఫైటింగ్. ఎవరికి ఎవరికి ఫైటింగ్ అంటే, ఫిలిస్తీన్లకి ఇస్రాయేల్కి. ఇక్కడ ఇస్రాయేల్ అంటే ఎవరు? దేవుని బిడ్డలు, మరి దేవుని యొక్క జనాంగము. వీరు అంటే ఇస్రాయేల్, దావీదు వీళ్ళందరూ ఉన్నారు కదా. ఈ ఇస్రాయేల్కి ఫిలిస్తీన్కి యుద్ధం జరుగుతుంది. మరి అప్పుడు ఇస్రాయేల్కి రాజు ఎవరు అంటే, సౌలు రాజు. ఫస్ట్
ఫస్ట్ కింగ్ ఇస్రాయల్కి ఎవరు అంటే సౌలు. ఎవరు అభిషేకించారు సౌల్ని? మనం లాస్ట్ వీక్ నేర్చుకున్నాం, అంతకుముందు వీక్ నేర్చుకున్నాం మనం కదా. ఎవరు అభిషేకించారు? సమూయేలు అభిషేకించాడు. ఎవరిని? సౌలుని అభిషేకించాడు కదా. సో ఈ యొక్క మరి సౌలు ఈ యొక్క ఇస్రాయల్కి ఫస్ట్ కింగ్ అన్నమాట. అయితే ఇక్కడ యుద్ధం జరగబోతుంది. మరి ఆ యొక్క యుద్ధంలో వీళ్ళందరూ రెడీగా సిద్ధమవుతూ ఉన్నారు పిల్లలు. ఇక్కడ ఫిలిస్తీన్తో యుద్ధం జరగబోతుంది. ఇక్కడ మనం చూసినట్లయితే ఫిలిస్తీన్లో ఒక పెద్ద పర్సన్ ఉన్నాడు, ఒక జైంట్ లాంటి వ్యక్తి ఉన్నాడు. చాలా హైట్, చాలా వెయిట్, స్టౌట్గా పెద్ద పర్సనాలిటీతో జైంట్ లాగా ఫిలిస్తీన్లో ఉన్నాడు. అతని పేరు ఏంటి అంటే గొల్యాతు. ఎవరు చెప్పండి? గొల్యాతు. చాలా హైట్గా ఉంటాడు, జైంట్ లాగా ఉంటాడు. మనము ఇట్లా చూడాలి అతన్ని, అంత పెద్ద పర్సనాలిటీ. అయితే అతను రెడీగా ఉన్నాడు యుద్ధం చేయడానికి. ఎవరితో? ఇస్రాయిల్తో. అయితే వీళ్ళందరికీ భయమేస్తుంది, సౌలుతో సహా ఇస్రాయిల్ందరికీ భయమేస్తుంది. ఈ ఫిలిస్తీన్లు మనం ఎలా ఎదుర్కోవాలి? ఈ యొక్క గొల్యాతు చాలా హైట్గా ఉన్నాడు, మరి ఈ యొక్క గొల్యాతు మనల్ని చంపేస్తాడు. ఈ యొక్క గొల్యాతు దగ్గరికి వెళ్ళాలంటే అందరూ భయపడిపోతున్నారు. అయితే దావీదు వీళ్ళందరూ మాట్లాడుకున్న విషయాలన్నీ వెళ్ళి విన్నాడు. విని అంటాడు, నేను ఈ యొక్క గొల్యాతుతో యుద్ధము చేస్తాను. అసలు ఈ గొల్యాతు ఎవరు? దేవుని యొక్క బిడ్డల్ని తిరస్కరిస్తున్నాడు, ఇస్రాయేల్ ప్రజల్ని తిరస్కరిస్తున్నాడు. ఎవరు ఈ ఫిలిస్తీయుడు అని చెప్పి అన్నప్పుడు వాళ్ళు ఏం చేశారంటే ఈ యొక్క మాటను తీసుకొని దావీదు ఏవైతే అంటున్నాడో అవి తీసుకెళ్ళి సౌలుకి చెప్పారు, రాజుకి. చెప్పినప్పుడు సౌలు దావీదుని పిలుస్తాడు. పిలిచి ఏంటి అంటే నేను యుద్ధం చేస్తానంటే, అప్పుడు సౌలు అంటాడు, నువ్వా, నువ్వు ఇంత చిన్న బాలుడివి, ఇంత చిన్న బాబువి, యుద్ధం ఎలా చేస్తావు అంటే, ఈ యొక్క దావీదు అంటారు, నేను పొలంలో గొర్రెలు మేపుతున్నప్పుడు సింహాలు, ఎలుగుబంటులు ఇవన్నీ వచ్చినప్పుడు వాటి నోటిని నేను చీల్చి వేసేసాను. సో వీటిని కూడా ఇట్లానే చేస్తాను, ఈ గొల్యాతును కూడా ఇంతే చేసేస్తాను, చంపేస్తాను, నాకు దేవుడు తోడుగా ఉంటాడు అని చెప్పి చెప్పినప్పుడు సౌలు అన్నాడు, సరే చూద్దాం, దేవుడే నీకు తోడు, యెహోవాయే నీకు తోడుగా ఉంటాడు అని చెప్పి పంపిస్తాడు. పంపించినప్పుడు ఇస్రాయేల్ ప్రజలందరూ చూసి అనుకుంటారు, దావీదు ఇంత చిన్న బాబు ఎలా యుద్ధం చేస్తాడు అని అందరూ భయపడిపోతూ ఉంటారు. అయితే ఈ యొక్క సౌలు దావీదుని పిలిచి మరి యుద్ధానికి వెళ్ళటానికి ఆ యొక్క డ్రెస్ని వాటన్నిటినీ ఇస్తాడనమాట. ఇచ్చినప్పుడు దావీదు అంటాడు, నాకు ఇవన్నీ అవసరం లేదు, ఇవన్నీ నేను నాకు అలవాటు లేదు, నేను వేసుకోను అని చెప్పి ఒక కర్ర ఒకటి పట్టుకొని వెళ్తాడు. ఇస్రాయేల్ ఒక పర్వతంపై నుంచి ఉంటారు, ఫిలిస్తీన్లు ఒక పర్వతంపై యుద్ధం చేయడానికి నుంచుంటారు, మధ్యలో ఒక లోయ ఉంటుంది. అయితే ఈ యొక్క దావీదు యుద్ధానికి వెళ్ళేటప్పుడు ఒక కర్ర, అలాగే ఆ లోయలో ఏం చేస్తాడంటే కొన్ని నున్నగా ఉన్న రాళ్లను ఏరుకుంటాడు. ఒక 5 రాళ్లను ఏరుకొని చేతిలో పట్టుకొని వెళ్తూ ఉంటాడు. అయితే ఇంకా యుద్ధం స్టార్ట్ అవుతుంది, ఇంకా యుద్ధం స్టార్ట్ అవుతుందని ఇంకా సౌండ్స్ వస్తూ ఉన్నాయి. వెంటనే ఇంకా దావీదు యుద్ధానికి, యుద్ధ భూమికి వెళ్తాడు పిల్లలు. ఎప్పుడైతే వెళ్తాడో గొల్యాతు అక్కడి నుంచొని, రండి ఎవరొస్తారో ఇస్రాయిల్లోంచి నాతో యుద్ధం చేయటానికి అని అరుస్తూ ఉన్నాడు. అయితే ఆ యొక్క గొల్యాతు చూసినప్పుడు ఎవరు రావట్లేదు, ఎవరు కనపట్లేదేంటి అని ఇట్లా చూస్తూ ఉన్నాడు. అయితే దావీదు ముందుకు వచ్చినప్పుడు ఇట్లా చూస్తున్నాడు కిందకి, ఏంటి నువ్వా ఇస్రాయిల్ నుంచి వచ్చేది, నువ్వు నాతో యుద్ధం చేస్తావా, నేనేమన్నా కుక్కను అనుకుంటున్నావా అని చెప్పి గొల్యాతు ఆ యొక్క దావీదుతో అంటాడు. వెంటనే దావీదు ఏం చేస్తాడంటే తన దగ్గరున్న కర్రను తీసుకొని ఆ యొక్క రాళ్ళను తీసుకొని తిప్పి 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 ఒక్క షాట్లో ఒక్క రాయి వేసేస్తాడు. వేసినప్పుడు ఆ యొక్క రాయి వెళ్ళి ఇక్కడ గొల్యాత్కి తగులుతుంది. ఎప్పుడైతే ఆ యొక్క రాయి తగిలిందో అంత పెద్ద జైంట్, అంత పెద్ద గొల్యాత్ ఒక్కసారిగా చిన్న రాయితో ఢాంబని పడిపోతాడు పిల్లలు. ఎప్పుడైతే పడిపోతాడో ఈ యొక్క దావీదు వెళ్ళిపోయి గొల్యాత్ దగ్గరికి వెళ్ళిపోయి ఆ యొక్క కత్తి తీసుకొని దావీదు ఆ గొల్యాత్ని తలను కట్ చేసి ఆ తలను ఇట్ట పట్టుకొని అందరికీ చూపిస్తాడు. ఎప్పుడైతే గొల్యాత్ పడిపోయాడో వెంటనే ఫిలిస్తీన్లందరూ వామ్మో పరిగెత్తుకొని పారిపోతారు. ఎప్పుడైతే దావీదు ఇట్లా గొల్యాతుని చంపివేశాడో వెంటనే ఇస్రాయేల్ ప్రజలందరూ ధైర్యంగా మరి సంతోషంగా ఆనందంగా మరి గంతులేస్తూ మరి ముందుకు వచ్చి దావీదుకి జయము జయము అని చెప్పి పెద్ద పెద్దగా అరుస్తూ దేవుణ్ణి మహిమపరిచారు పిల్లలు. నిజంగా దావీదుని చూస్తే దావీదు చాలా చిన్న బాబు కదా,
దావీదుకి ఏమైనా యుద్ధం వచ్చా? చిన్నప్పటి నుంచి ఏమైనా యుద్ధం నేర్చుకున్నాడా? ఏమీ నేర్చుకోలా. అసలు మరి దావీదుకి మరి ఆ యొక్క గొల్యాతు పక్కన దావీదుని చూస్తే దావీదు చాలా లిల్లీ పుట్లాగా ఉంటాడు. గొల్యాతు ఏమో ఒక జైంట్ లాగా అంత పెద్దగా ఉంటాడు. అయితే అసలు ఇంత చిన్న బాలుడికి మరి అంత పెద్ద గొల్యాతుని ఎలా చంపాడు అని మనం ఆలోచిస్తే, అప్పుడు దావీదు ఒక మాట అంటాడు, యుద్ధము యెహోవాదే అని చెప్తాడు. అంటే నేను కాదు యుద్ధం చేసేది, నా దేవుడు నాతో ఉన్నాడు, నా దేవుడు నాతో యుద్ధం చేయిస్తాడు. ఇస్రాయేల్ ప్రజల్ని ఇట్లా తిరస్కరిస్తాడా? ఇస్రాయేల్ ప్రజల్ని ఇన్ని మాటలు అంటాడా? ఈ ఫిలిస్తీయుడు సున్నతి లేనివాడు అని చెప్పి రోషంతో దావీదు వెళ్తాడు ముందుకి. మరి దేవుడు దావీదుకి తోడుగా ఉండి యుద్ధాన్ని జరిగిస్తాడు పిల్లలు. మన జీవితంలో కూడా మరి గొల్యాతులాగా సమస్యలు మనకి కనిపిస్తూ ఉంటాయి. కొంతమంది పిల్లలకి కొన్ని సబ్జెక్ట్స్ మరి గొల్యాతులాగా పెద్దగా సమస్యలాగా కనిపిస్తూ ఉంటాయి. మరి కొంతమందికి మరి ఎగ్జామ్స్ అంటే గొల్యాతులాగా భయపడిపోతూ ఉంటారు, గొల్యాత్ లాంటి సమస్యలాగా ఫీల్ అయిపోతూ ఉంటారు. అయితే దేవుని బిడ్డలు అయిన మనకు దేవుడు మనకు తోడుగా ఉంటే ఎటువంటి పెద్ద సమస్యనైనా దేవుడు 1 మినిట్లో 1 సెకండ్లో దాన్ని అణిచివేయగలడు. కాబట్టి దేవుడు మనకి తోడుగా ఉంటే, దేవుడు మన పక్షాన ఉంటే దేవుడు ప్రతి సమస్యని కూడా తొలగించేస్తాడు. గొల్యాతు కాదు, గొల్యాతు కన్నా పెద్దవాళ్ళు ఇంకెవరు వచ్చినా కూడా మనం వాళ్ళని డిఫీట్ చేయగలం. ఎవరి ద్వారా మనం డిఫీట్ చేయగలము? దేవుని ద్వారా మనము డిఫీట్ చేయగలం. కాబట్టి దావీదు దేవునితో ఎలా అయితే ఉన్నాడో మరి మనం కూడా దేవునితో అలానే ఉన్నప్పుడు, దేవుని కలిగి ఉన్నప్పుడు దేవుడు మన విషయాల్లో కూడా మనకు సహాయము చేస్తాడు. అర్థమైంది లెసన్ మీకు అందరికీ? గుడ్ చిల్డ్రన్. నన్ను వదులు, నొక్కి నొక్కి చంపేదా నన్ను వదులు.
ఆటిట్యూడ్ ఏంటి అంటే దావీదు గొల్యాతు. ఒకరు దావీదు లాగా యాక్ట్ చేయాలి, మరొక గొల్యాతు లాగా యాక్ట్ చేయాలి. ఓకేనా? ఐ యామ్ గొల్యాత్. ఐ యామ్ డేవిడ్. నువ్వు నా మీదకి వచ్చుచున్నావు ఏమి? నేనేమన్నా కుక్కనా? ఆ యుద్ధము యెహోవాడే. యుద్ధము యెహోవాడే. ఈ యొక్క యాక్టివిటీని మీరు నాకు థర్స్డే లోపు వాట్సాప్ నంబర్కి సెండ్ చేయండి. మరి లాస్ట్ వీక్ ఇచ్చిన మెమరీ వర్స్ చెప్పారు కదా, నాకు వీడియో సెండ్ చేశారు కదా, సో ఆ యొక్క మెమరీ వర్సెస్ చూసేద్దాం. ప్రైజ్ లార్డ్ హజక్క. మై నేమ్ ఇస్ అక్షయ్ సనాత్ ఫ్రమ్ రాజయ్య నగర్ ఫస్ట్ లైన్ గుంటు. టుడేస్ మెమరీ వర్స్, దిస్ ఈస్ లవ్ ఫర్ గాడ్ టు ఒబే హిస్ కమాండ్స్, 1 John 5:3. థ్యాంక్ యూ. ప్రైజ్ లార్డ్ హజక్క. మై నేమ్ ఇస్ శశికళ ఫ్రమ్ రాజయ్య నగర్ ఫస్ట్ లైన్ గుంటు. టుడేస్ మెమరీ వర్స్, దిస్ ఈస్ లవ్ ఫర్ గాడ్ టు ఒబే హిస్ కమాండ్స్, 1 John 5:3. థ్యాంక్ యూ. This is Vicky from Hyderabad. Today's my rewards. This is love for God to obey His commands. 1 John 5:3. Thank you. Papa, my name is Megan. Today's memory verse. This is love for God to obey these commands. 1 John 5:3. Thank you. Praise the Lord, Akka. My name is Nikhil. Today memory verse, this is love for God to obey His commands, John 5:3. Thank you. Prajala sakamana mai nal mundu gelkona te devuni preminchuta ayi nal gelu varavainimi kaavu ote yohani 5:3. Prajala sakka manam aina aagnyalu gaikonnatake devudu preminchuta ayina aagnyalu varamaini kaadu ote yohani 5:3. This is love for God to obey this commands. 1 John 5:3. Thank you. Today's memory verse. This is love for God to obey His commands. 1 John 5:3. Thank you very much. Praise the Lord, Hadassa sister. Today's memory verse. This is love for God to obey His commands. 1 John 5:3. Amen. Thank you very much. This is love for God to obey His commands. 1 John 5:3. Thank you. This is love for God to obey His commands. 1 John 5:3. Thank you. This is love for God to obey His commands. 1 John 5:3. Thank you. Praise the Lord. Amen. Thank you very much.
love for God to have his commands. Mana aina aknana gankutaye devuni preminchuta. As thought fine tree. Amen. Thank you very much. Praise the Lord everyone. My name is Nimaidev. Memory words. This is love for God and obey his commandments. John 5:3. Thank you. Praise the Lord everyone. Praise the Lord everyone. My name is Jesslyn Sadia. Memory verse. This is the love for God and obey his commandments. John 5:3. Thank you. This is love for God to obey his commands. 1 John 5:3. Praise the Lord, Sakka. Today memory verse. This is love for God to obey his commands. 1 John 5:3. My name is Vijay and studying third class. Rose contest. This is love for God to obey his commands. 1 John 5:3. Thank you. Hello, my name is Vishwas. Today memory verse. This is love for God to obey his commands. 1 John 5:3. Thank you. Praise Lord, Auntie. Today's memory verse. This is love for God to obey his commands. 1 John 5:3. Thank you. Praise the Lord, Auntie. Yes, contact the vacuum. This is love for God to obey his command. 1 John 5:3. Praise the Lord, Auntie. Yes, contact the vacuum. This is love for God to obey his commands. 1 John 5:3. This is love for God to obey his command. 1 John 5:3. లాస్ట్ కి ఇచ్చిన యాక్టివిటీ చాలా బాగా చేశారు. మరి ఇస్సాకు అబ్రహాము, మరి కొంతమంది అయితే అబ్రహాం లాగా మరి ఆ యొక్క గడ్డం పెట్టుకొని, అలాగే కొంతమంది ఇస్సాకు అబ్రహాము ఏవైతే పట్టుకున్నాడో అవన్నీ చక్కగా యాక్షన్ చేశారు నాన్న, చాలా బాగుంది. సో ఇప్పుడు ఎవరెవరు ఎట్లా చేశారో చూద్దామా. డాడీ, కట్టెలున్నవి నిప్పుంది, బలిచ్చుదానికి గొర్రెపిల్ల ఏది? యెహోవాయే చూచుకొను. తండ్రి, కత్తెరు నింపు ఉన్నాయి, కానీ వధించడానికి డొలపిల్ల ఎత్తరా? తండ్రి, దహన బలికి కట్టెలు మరియు నిప్పు ఉన్నది కదా, మరి గొర్రె పిల్ల ఏది? నా కుమారుల గొర్రె పిల్ల గురించి దేవుడే చూసుకొను. చూసుకున్నాను.
పిల్లయి నిప్పు ఉంది, వధించుకుంటానికి గొర్రె పిల్లయ్యేది యెహోవాను చూసుకొనెను. డాడీ, కట్టెలు నవి నిప్పున్నది, మరి బలించటానికి గొర్రె పిల్లయ్యేది యెహోవాను చూసుకొనెను. ప్రైజ్లాడ్ ఇస్సాకు అబ్రాహాము. ఇస్సాకు, డాడీ కడుపులో ఉన్నాయి, నిప్పుంది, వధించటానికి గొడిపిల్లేది అబ్రాహాము, దేవుడే చూచుకున్నాడు. డాడీ, కట్టెలున్నవి నిప్పు ఉన్నది, బలించడానికి గొర్రె పిల్ల ఏది? యెహోవాయే చూచుకొనెను. కట్టెలు ఉన్నాయి, నిప్పు ఉన్నది, మరి వధించడానికి గొర్రె పిల్ల ఏది? యెహోవాయే చూచుకొనెను. థాంక్ యూ. మై ఫాదర్, look the fire and the wood. Where is the lamb to offering? My son, God will provide. Daddy, kattelu navi nippu unnadi, mari vadinchadaniki gorre pilla edi? Adi Yehovaye chusukunnadu. Pulu kattelu vattukoni unnavi gaani unnani dahana baliki dahana baliki gorre pilla golla pilla edi edi వధించడానికి గొర్రెపిల్లేది చూచుకున్నది. పిల్లలు, లాస్ట్ వీక్ ఇచ్చిన మరి క్విజ్ కి ఎవరైతే కరెక్ట్ గా ఆన్సర్ చేశారో వాళ్ళ పిక్స్ ఇప్పుడు చూద్దాం. రాజులు మనకెవ్వరు లేరు, సూరులు మనకెవ్వరు లేరు, రాజులు మనకెవ్వరు లేరు, సూరులు మనకెవ్వరు లేరు. సైన్యములకు అధిపతి అయిన యెహోవా మన అంట. యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము మనలను కుంగదీయవు, వ్యాధులు మనలను పడదోయవు, బాధలు మనలను కుంగదీయవు, వ్యాధులు మనలను పడదోయవు. విశ్వాసమునకు కట్ట అయిన యేసయ్యే మన అంట. యుద్ధము యెహోవాదే, యుద్ధము ఎదురైనా గోడలు ముందున్న ఎర్ర సముద్రము
ఎదురైనా అద్భుత దేవుడు మనకుండ భయమేళ మనకింకా యుద్ధము యెహోవా దే యుద్ధము యెహోవా దే యుద్ధము యెహోవా దే యుద్ధము యెహోవా దే పిల్లలు మరి ఈ వీక్ ఎవరైతే బర్త్డే సెలబ్రేట్ చేసుకుంటున్నారో సిబిసి ఆన్లైన్ సండే స్కూల్ తరపున వారికి విషెస్ తెలియచేద్దాం నాన్న. హ్యాపీ బర్త్డే టు యు, హ్యాపీ బర్త్డే టు యు, హ్యాపీ బర్త్డే, హ్యాపీ బర్త్డే, హ్యాపీ బర్త్డే టు యు. ఈరోజు క్విజ్ ఏంటి అంటే ఫస్ట్ క్వశ్చన్, దావీదు ఎవరి కుమారుడు? సెకండ్ క్వశ్చన్, దావీదు ఎవరితో యుద్ధము చేసెను? ఆ యొక్క వ్యక్తి పేరు రాయండి. థర్డ్ క్వశ్చన్, ఇస్రాయేలీల మొదటి రాజు పేరు ఏమిటి? పిల్లలు ఈరోజు మనకు సండే స్కూల్ ప్రోగ్రామ్ని క్లోజ్ చేసుకుందామా? ఓకే, మరి అందరు రెడీగా ఉండండి, మోకరించండి, చేతులు జోడించండి, కళ్ళు మూసుకోండి. స్తోత్రం తండ్రి, స్తోత్రం నాయన, సర్వాధికారి, జీవాధిపతి, పరిశుద్ధాత్ముడా, మీ బంగారు పాదాలకు స్తుతులు, స్తోత్రాలు చెల్లిస్తున్నాం తండ్రి. ఇది నా సండే స్కూల్లో తండ్రి మీరు మాతో ఉన్న విధానం బట్టి నీకు స్తోత్రాలు ప్రభువా. నాయన దావీదు వలె మిమ్మల్ని మేము కలిగి జీవించడానికి, ప్రతి ఒక్క సమస్యను మేము జయించడానికి, మీ ద్వారా శక్తి పొందుకోవడానికి, ఇది నాన్న మీరు మాతో మాట్లాడిన విధానాన్ని బట్టి మీకు స్తోత్రాలు తండ్రి, వందనాలు నాయన. మరి అనేక మంది చిన్న బిడ్డల్ని కాపాడండి, భద్రపరచండి. ఈ యొక్క విపత్కర పరిస్థితుల్లో ప్రతి ఒక్కరితో మీరు తోడుగా ఉండి మీ కాపుదలనివ్వమని కోరుతూ ఏసునామంలో అడిగి వేడుకొని ప్రార్థిస్తున్నాం తండ్రి, ఆమేన్. బాయ్ చిల్డ్రన్, సీ యూ నెక్స్ట్ సండే. బాయ్ బాయ్.